রে কুতরি কেনে গলাছে কে কেনে গলাছে তোর দাদি মুখে গার লো খাই বললেন রে কুতরি মুখে গার লো খাই বললেন সে গাড়িয়া মাটুলি পিলা সঙ্গে লেড়া রে তোকে উন হুতে কুড়ে উন লাটে কুটে বসে করি পেরন করলেন বললেন কেতে কথা কইলেনি এ কুতরি পরে আরে টিপর দেখালেনি তোর দাদি क्या तभी तभी पर मारना ना है कि दूटा खाओ मारिया नहीं मारिया लुस्ती जे तेरे तीर मारबी हाँ तेरे तीर मारबी रे ए लड़ा भाई ना लात वाला मुख दिखया दूटा क्या वाइटा क्या चाटुआल थोड़ा मारिया नहीं मारिया जाते ए लड़ा भाई ना भाई ना खाई के मारा बुझाएगा सुने हो तुम क्या खाई कहलानी हो लाल गुनो या बोले नहीं আমার ঘরের কথা আমি কে জানা তোমকে কাইলা हो तुमके में से दूर ठिंग देगी तक आए ए बोल के कोई ले फरक के लात वाला मुख दिखया मारती आते लागबू की रे थोड़ा खाए का लागबू की लागबू बिटराय लुसनी की मके बेटी कर फिंग देगे दे तारा बटर ठोका जीबू তুই हाँ नहीं ছন একটা বার লেংটি মার তারা लागबू की रे थोड़ा লাগু রে ছড়ি नहीं लागबू की मुख दिखया লাগু বে ना करे बोलते कहता লাগু রে लागू रे कुकू এরে কুকুর লাগু রে তুই গা एबार केंता है ना नहीं नहीं केंता है ना ए, ना बेटा भाई ना। की ऊपर डोका जीव दे लड़ा भाई ना বাইনা तो मैं हारलास হারলে কি হাত বঙ্গালা हाथ बांग्ला को मारला আমি আর কেনতা করে গের লাগাই দে तो मैं ना देखा सी ओ से तो हाथी पड़ा होते तो मैं तो बुटकुली पड़ा था না দেখা মারি মারি নৌকা দিরে লানি তাক দিরে বাটা আজি কালি माइजी टम के मारमाटा ठीक नय सब माइजी समान ना रहतो হেই काय क्या নাই নাই তুই দাদা করে দেখালিস নি তো हाँ देखा लेनी বড় ফোন আইনি दादी এরে বড় তোর টকি কেন ডাকছ নাই নাই তোর টকি কেন ডাক कॉलेज वाला से कॉलेज कॉलेज কলেজ हाँ হ্যাঁ কলেজ हाँ টকি পাইলো তুই হ্যাঁ। অলপ দৌড়া দৌড়া করে সবাইলে তো এসি হ্যাঁ টকিকে ছাড়বে কলেজ গলা আছে কলেজ গলা আছে কলেজ গলা আছে। ऊपर तुकी देला हो पता पता कर देला ऊपर तो लुस रे सीधा एंड जा जाबे ना जाओ मैं यारी उठाने की जा तू जीपुस के नहीं रे
দুটা কে ওইটা কে চাটুয়া ছোড়া মোকে ওটা আড়া বাংলা করে মারলা এ দে মুই গলি বলে বাসির তরানি না মিলে খরদার দাসি লাপড়ি লাপড়ি মরবস অতি তোর আমার ছাড় কাটা জিগার গন্ডরি রেবি লা জিবুস কি নাই রে তোকে সাপ তোকে টেন্টে যাবো তোকে গিরনা যাবো তোকে ফুলে টেন্টে যাবো রে মুখ দেখিয়া তোকে হিড়ি পড়িয়া ঘুষো তোকে লাজ নেই কাহায় মোকে হ্যাঁ তুই হিন্দি বুঝ কি নাই রে যা রে পঞ্চা শোনা সতরি নমস্কার काय ना हो काय जान सत्री बोलला মোক পঞ্চা বললা सते की সতরি এ আতা আতা তোর দাদি पिली मोरी जा रे बेदुआ सोना तो के बात खाओ रे से मोटा सोना तो के साप ठोको रे से मोटा सोना तो के टेंट का खाओ रे बेदुआ सोना तुई उपड़ी मोरी जा रे बेदुआ सोना तो के बात खाओ रे मोरडी सोना तो के साप ठोको रे बेदुआ सोना तो के टेंट का खाओ रे मोरडी सोना लाभ को बाबा मारी तलसी मोके खती लाभ को बाबा मारी तलसी मोके खती
মশলা তবে সাপোর্ট করে ভেসুয়া সলা দুইটা পেন্ডাল ললে গলা দেখনি মুখ দেখিয়া মারলা টানে মারলা হাতে চাটুয়া ধরা কালিয়া মিটু দরিদ্র ছড়া আরে গাই ভাই আইলুস রে আরে গাই ভাই আইলুস তোকে এ দে কুড়ন দেবা পায় মোহে টাকা বাকা দেয়া কিনা নলি গড় বাঁধতে মারবি মোহে গাইতে লাগে নাই না কিনা চাটুয়া ছড়া তোকে এ দেখে না পস মুই এ দে লঙ্কা গলি কিনে গন্ধই খাইবা তাও দে তোরে টাটা গুড বাই হ্যালো না খাতে হিন্ট বেটা চলবে হিন্ট চলবে চল রে তুই চলবে চল দরকার নাই চল কোন হইছি মা তুমি কাম করতে চান কি চল মা হ্যাঁ পাপা बोले में से गला रही मार ए बाबा कोण हेची सबे मा को मारुच से की दोष करची हाय लूस के रे राता मोई हाय लूस ए कोण हेची बाबा हाय लूस के रे बुट की बंदे ए तो की दरबुआ के सिरा जगलाते हाय लूस की काटर गोड़िया सिरा हाय लूस ए बाबा तोर कोण हेची को तो आया लेना मेरा नाम मारने के मारने से गई बरसाई हाय का मारने से गई बरसा पापा हाय का तुम ଟିକେ ଶାନ୍ତ हो पापा शांति वाला पर नहीं मोटे खाली कासुती ए তো কি এটা তোর বুয়া নয় শত্রু কোনা কত্রু জানিছো পাপা मिसिन ତମକୁ ଗୋଟେ ଖୁସିର କଥା କହିବି ଅଛି ବିକି ବାବୁର ବାପା ଆମ ଘରକୁ ଆସିବେ ଆଉ ମୋ ବାହାଘର ବିଷୟରେ ତମ ସହିତ କଥାବାର୍ତ୍ତା କରିବେ ବାପା मरी गल रे काय लाओ से गाड़िया माटू वैसे सुनी हो ए कोण करे माटू से कीड़ा मुंडर हुआ सतगी मार खाई जानता ही करा रे केता ते आसे हो हां अरे मते दरी करो नहीं जीवा নাই নাই হ্যাঁ? তোমার সঙ্গে কথাবার্তা এবার আইসিবনি ओ কথা বাতাইছি কি তোমার টকিকে তার পিলার পাই নেবা পাই কথাবার্তা এবার আইসিবনি যা हो হ্যাঁ मारा हेड़े जोड़ सा कर हमर घराई की कियो गोरे गोरे আর কেনটা করতে হবে नहीं मोके कहले कबर पड़ल में चल में जाती जे हमर त्यासी बोल तू क्या हमर त्यासी बोलला ହଁ ବାପା ଆମ ଘରେ ହିଁ ଆସିବେ तो दे आगा ମା ଏ ବାପା ଏ ଦେଖ ବିକି ବାବୁର ବାପା ଆସିଗଲେ ललिता ଏ ଆଇଲା ନିପୁଣ ରେ या दे सुन କାଇଟା गोटे थाली लगे हल्दी चावल करबू କାଇ ଦିନେ
টিকা মনে আছে এ দুকা মোক কেনটা মানে তোর টিকা নাই নাই রে কাইটা নাই ইয়ে ললিতা কাইটা মোর মারলাটা দুবলা নাকি নাই না তোকে দুটা তোর স্থিতি গোলা আছে ওহো নাই রে এবার আর মারামার নাই নি এ মা কাই তো মারামার নাই নি কাইটা মারামার নাই নি বলে আর কায়টা বলছি না মারুস নিকা হুম সতে মারার নাই তোকে বাবা তোকে মিস দুবলা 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 শুন আয়া पानी पुना सब रेडी कर रहा है आगड़ा आले आसी तो ओए हाथ लगे আজ্ঞা নমস্কার जोर बाबू जोर जोर ए बाबा नमस्कार बाबा আরে মা হেলা হেলা जड़की हुआ तक गोरिया लग पानी गुड ना रे लात न लटन निकरी गुड ना सोरे लोग बहाइले मी काय करो तू तो मग मारी कर खेतर करे वाला अंतिर दुटा सु इटा कोलात नाम सुनला बोले रे मोय हो गया तो सपना स्विच ऑफ कर पानी नहीं है नहीं रे जस्ट मुड़िया मार जा जा तू ही जा तक मग जाबो क्या के जोर मावरो নমস্কার कहता और गरीब करे केटला से दिख देखा और गोर कुड़िया म चिट्ठी आई कि सोइले सरी जोना सारा हदिस लानी दिख देखा হ্যাঁ গড়দুয়ার हां हां এসব কোন দরকার ছিল नहीं आटा हमर परंपरा पुष्पनी मतर चेरा येले केनता बोललास नी बाबू আরে শুনো মু কোন পাই আছি জানিছ नहीं कौन तो जानबू আরে তুমি যেটা কইল সব সত আরে এইটি ধনী গরিব সব সমান তুমি কোন পাই জানিছ আরে মো পুଅ বিকি ତମ ଝିଅକୁ ପସନ୍ଦ କରିଛି ଆରେ ଆସନ୍ତା 4 ତାରିଖ ଦିନ ଭଲ ଯୋଗବାର ଅଛି ନା କଣ କହୁଛ नहीं ए माप्रू आमेर कायदा कहबो त माप्रू हां তোমার মত के नेबासी আমি তো আদিবাসী গরিব লোক কিছু না জানি মাপ্রু के नेबास কি কে আরে ঠিক ଅଛି সে গরিব আদিবাসী উচ্চ ସେ ଗରିବ ଆଦିବାସୀ ସବୁ ଗୋଟିଏ ଆରେ ସବୁ ସମାନ ଆରେ ଶୁଣ ଆସନ୍ତା 4 ତାରିଖ ଦିନ ଭଲ ଯୋଗବାର ଅଛି ଆରେ ପୁଅ ଝିଅକୁ ନେଇ ମନ୍ଦିରକୁ ବାହା କରିଦେବା ନା କଣ କହୁଛ হ্যাঁ মাপ্রু ঠিক আছে সবু তোমার ইচ্ছা আমি আরে ये तो 4 तारीख से नहीं गल जाओ सिना आदि मिसनी नहीं तो की बड़े उत्पात केला नहीं हमर चिंता काई ଆଜ୍ଞା 4 ତାରିଖ ଦିନ ଭଲ ଯୋଗବାର ଅଛି ହଁ। ଆରେ ସେଦିନ ପୁଅ ଝିଅକୁ ନେଇ ମନ୍ଦିରରେ ବାହା କରିଦେବା ହେଲା? ନାଇଁ। ଆସୁଛି ଆଜ୍ଞା ନମସ୍କାର জয় বাবু ये तो केबा हो ଆଜ୍ଞା এ বাবু আমার গরিব ঘর এলাকা বলে চা পুড়ি খাই কর যা মাপ্রু ନା ନା ଏବେ ନୁହଁ ଆରେ ବାହାଘର ସରିଗଲା ପରେ ମୁଁ ନିଶ୍ଚୟ ଖାଇବି ହେଲା ନାଇଁ। ଆସୁଛି ଆଜ୍ଞା ନମସ୍କାର गुड़ी पर खाई ले तब बोल कर लो ନା ଆଜ୍ଞା नला आने भी गोड्डे खाते ନା ଆଜ୍ଞା ସେ ମୋର ଅଭ୍ୟାସ ନାହିଁ नहीं गए ନା ଆଜ୍ଞା नहीं हम देखिए लो लांदा खाना सोचते जिकेगी ନା ଆଜ୍ଞା ମୁଁ ସେଟା ଜାଣିନି ମୁଇଁ ଆସୁଛି ଆଜ୍ଞା মাইনা मैं ना সিধা তোমার দেখা দিয়াছ ए সিধা খাইবাই বলে অলগাটা মিটার ले जाओ କୋଉଟା ଆଜ୍ଞା नहीं কাই দাম তো কাই করে आई ना तकाई बारो मुई लांदा कांदा कुटा खाई बेर नहीं जे मोर माई से कुटा मार दी ସେମିତି ଭଲ ନୁହଁ ଆଜ୍ଞା हैं ସେମିତି ଭଲ ନୁହଁ नहीं जेते मारले ना डरे ना तैयारी ये मारी मत थक के ना बोला साडा बड़ आटो आतो वाला निके चले ତାହେଲେ रेडी ଆସୁଛି का ଆଜ୍ଞା जोर मापरू ନମସ୍କାର जोर ନମସ୍କାର हो जा
হঠাৎ করে বিবাহ করে গেলা হ্যাঁ কেনটা করব টেনশন হয়ে গেলা এলডা কেনতা করবু তা এত শুন হ্যাঁ দুইটা গুরু ফুটাই বেড়াচ্ছে হ্যাঁ দুইটা গুরু কোটায় বেড়াতে ಯಾಂತ್ರ ಗುರು হ্যাঁ ಎಡಿಸ ಗುರು ಯಂತ್ರ ಗುರು ಎಡಿಸ ಗುರು কারডা সেটি আমি বিটা দুইটা অটো এত শুন হ্যাঁ আন্ধ্রা গুরু পাইলে মুই কাটাই কাটা বল কাটা বুস আন্ধ্রা গুরু পালাইছি কি নাই হ্যাঁ দাবু দে বলছি কাবে মোকে লে তু হিন্দিবে বলবি কাই বলবো লে তু হিন্দিবে বলবি লে তু বল কাইটা নাই হ্যাঁ সেটা কি গড়িয়া গুরু পালাইছি তোর লগে হ্যালো মা ললিতা আজ কোন টঙ্কা দেব কি বল কাই বলবো কাই বলবা মো আতি নাই কি মোটি নাহি মোটি নাই হ্যাঁ? কুটা মহাপুরু মোটি নাই বলবা কাই মোটি নয় রে কাই তো আতি টঙ্কা নাহি হ্যাঁ টঙ্কা নাই আমি জানবে কিনা সেটা হ্যাঁ দুইটা গুরু পটাও মোর টকি কে নাই কি এডগিলা কইরি গেন দেবি আজকাল কি আর পৌঁছে কিনলাম রে পাঁচুলো হ্যাঁ লেডা আরি নাই কি টাউনে জু না দোকানে আরি শাড়ি দোকানে বাগানো শাড়ি গেন দো মোর টকি কে পাঁচ শাড়ি বড় সর্দার দিবস দেখিনা রা মোকলা পর না এতরা ये लोग सदर का तो ना पर ना जसर रे नहीं के पैसे आले दूसरे डाले চলো মো মধ্যে সমস্যা লছিবি আমার পছন্দর জিনিস কিনিবি এ মা আমার লাডরি বেটি রে নানি এ নানি তোকে বানা লুগা কেন দেবি মোর সুন্দরী বেটি তুই মোর কটক বলি বেটি রে মাগড়ি এ নানি আরে গোটা ভাষা বলবা নাই বলু স্যার কটকে বলে বেটি রে বলছি